온천 갔다 왔는데 몸이 으슬으슬 떨리고 기침이 난다면 그냥 감기 아닐 수도 있습니다. 레지오넬라증, 일명 온천 폐렴이라고도 불리죠. 세균이 폐에 침투해 고열, 근육통, 폐렴 증상을 일으킵니다. 일본 온천에서 실제 집단 감염도 있었어요. 물 관리가 제대로 안 됐거나 환기가 안 되는 찜질방에서도 퍼질 수 있습니다. 65세 이상 만성 질환 있다면 온천 방문 전 꼭 확인하세요. 물에서 나온 후 기침, 발열이 있으면 지체 없이 병원 진료 받으세요. 온천 그냥 편한 곳이 아닙니다. 영상 전체에서 더 자세히 알려드릴게요.